สวัสดีจ้า กลับมาพ้ออ่างอีกแล้วจ้ะพี่น้องจ้า ในช่องพากินกับอ่างจ้ะ มื้อนี้อ่างจะพามากินตำซั่ว ตำซั่วอันบักหอยปังแม่จ้ะพี่น้องจ้า ตำซั่วหอยโข่ง เฮ็ดเป็นตำป่า ตำเองจ้ะ บักหอย แบบ ผักกับก็ได้สลัดกรอบจ้ะ มะระขี้นก ผักชีลาว ผักก้านจอง แคบหมูจ้ะพี่น้องจ้า มาจ้ะ มาจ้ะพี่น้องจ้า แซ่บๆ นำกัน เส้นเลยสิดีจ้ะ มาเด้อจ้ะ คิดอยาก ครับ ใส่บักกอกนำจ้ะ ใส่บักกอก ใส่ผักก้านจองลวก ค่ะ ตำป่า ตำแบบทางบ้านอ่าง ตำแบบบ้านอ่างจ้ะ สุวรรณคูหา หนองบัวลำภู ครับ บักหอย ตำป่า ใส่อันนี้พร้อม ใส่บักถั่วดิน ค่ะ ชอบอันบักถั่วดินหลายๆ มาจ้ะพี่น้องจ้ะ แซ่บๆ นำบัง ตำซั่วบักหอยปัง บักหอยโข่ง ตำป่านี่ล่ะ ค่ะ ตำเต็มโคกบักใหญ่จ้ะพี่น้องจ้ะ หอย แซ่บ กินไปกินมาเผ็ด แต่ว่าบักอย่างแซ่บเลยจ้ะ ตำเองมันเลยถืกใจอะค่ะ มันแก่ น้ำมันหลาย ใส่น้ำมะขามเปียกนำจ้ะ เผ็ด แบบ เริ่มกินบักหอย คลิปนี้อังขอตัวลาเด้อจ้ะพี่น้องจ้า ขอบพระคุณพี่น้องสู่ผู้สู่คนจ้า ที่เข้ามาให้เกียรติติดตามรับชมอังเนาะจ้าพี่น้องจ้า ฝากพี่น้องกดไลค์กดแชร์กดซับสไครบ์ให้อังให้เด้อจ้าพี่น้องจ้า เพื่อจะไม่ได้พลาดคลิปต่อไปของอังจ้ะ คลิปนี้กะอังขอตัวลาแล้วจ้ะพี่น้องจ้า คลิปหน้ามื้อหน้าพ้อกันใหม่จ้ะ ขอบคุณค่ะ